바람이 창틀을 흔드는 소리가 들립니다. 아니면 당신의 깊은 한숨 소리일지도 모르겠습니다. 억지로 잠을 청하려 눈을 감아도 눈꺼풀 안쪽에는 오늘 하루 우리를 괴롭혔던 숫자와 얼굴들이 어른거립니다. 이 이야기는 당신을 위로하기 위한 달콤한 속삭임이 아닙니다. 당장의 빚을 탕감해주거나 부자가 되는 비법을 일러주지도 못합니다. 저 역시 한때는 돈이라는 이름에 파도에 휩쓸려 허우적거렸습니다. 가진 것이 없어 서러웠고 가진 것을 잃을까봐 두려웠습니다. 그런데 시간이 흐르고 보니 그 파도와 싸우는 것보다 그저 파도가 지나가기를 기다리는 법을 배우게 되더군요. 지금 이 자리에 앉아 계신 당신의 무게를 제가 다 알 수는 없습니다. 하지만 이 고요한 공기가 그리고 제가 읊조리는 낮은 말들이 당신의 어깨에 내려앉은 먼지 한 톨이라도 털어줄 수 있다면 좋겠습니다. 이곳에 정답은 없습니다. 그저 제가 삶을 오래 바라보다가 자연스럽게 흘러나온 말들입니다. 당신이 이 말들을 가르침으로 여기지 않았으면 합니다. 그저 길가에 핀 풀꽃 하나 보듯 스쳐 지나가는 바람 소리 듣듯 그렇게 두시면 됩니다. 자, 이제 아주 천천히 마음의 짐을 잠시만 옆에 내려놓아 보십시오. 완전히 버리라는 것이 아닙니다. 잠시, 아주 잠시만 옆에 두는 것입니다. 낮 동안의 소란이 잦아들면 기다렸다는 등 마음속에 주파날이 튕겨지기 시작합니다. 밤 안은 어두운데 머릿속은 대낮보다 더 환하게 숫자들이 떠다닙니다. 오늘 내가 무엇을 놓쳤는지, 내일은 또 무엇을 막아야 하는지, 이 달을 넘기면 다음 달은 또 어떻게 버텨야 할지. 숫자는 참으로 정직하면서도 잔인합니다. 우리는 그 숫자 하나하나에 나의 가치를 매깁니다. 잔고가 줄어들면 내 자존감도 함께 깎여나가고 지출이 늘어나면 내 미래도 함께 사라지는 것만 같습니다. 마음을 오래 들여다보다 보니 세상에서 겪는 일의 절반 이상은 바깥에서 일어나는 사건이 아니라 그 사건을 받아들이는 마음에서 만들어진다는 생각이 들었습니다. 지금 당신이 느끼는 그 숨 막히는 압박감은 숫자가 주는 것일까요? 아니면 그 숫자를 바라보는 당신의 마음이 만드는 것일까요? 저도 그런 밤을 보냈습니다. 100원짜리 하나가 없어서 밤잠을 설치고 세상 모든 사람이 나를 비웃는 것 같아 이불을 뒤집어 쓰던 날들. 그때 저는 제 마음이 만든 지옥 속에 스스로를 가두고 있었습니다. 계산이 멈추지 않을 때는 그냥 그 소리를 듣습니다. 아, 내가 지금 또 숫자를 세고 있구나. 아, 내가 지금 또 불안해하고 있구나. 그렇게 가만히 바라봅니다. 그 숫자들은 당신의 인생 전체를 대변하지는 못합니다. 당신은 그저 오늘 하루를 사는 것만으로도 충분히 애쓰셨습니다. 밤은 이미 깊었고 당신의 몸은 쉴 자격이 있습니다. 계산은 내일 아침에 해에게 맡겨두어도 됩니다. 밤이 어둠이 모든 것을 덮어주듯 당신의 불안도 이 어둠 속에 잠시 잠기게 두십시오. 세상은 늘 우리에게 앞서가라고 말합니다. 더 많이 가져야 안전하고 더 높이 올라가야 행복하다고 속삭입니다. 우리는 그 속삭임의 수가 평생을 헛걱거리며 달립니다. 어느 날 오후였습니다. 산을 오르다 숨이 턱 끝까지 차올라 바 위에 걸터앉았습니다. 정상까지 가야 한다는 생각에 주변 풍경은 보지도 못하고 오직 발밑만 보고 걸었더군요. 문득 고개를 들어보니 이름 모를 산새 한 마리가 나뭇가지에 앉아 있었습니다. 그 새는 내일 먹을 모이를 걱정하는 기색도 없이 그저 지금 이 순간의 공기를 즐기고 있었습니다. 오래 살다 보니 붙잡는다고 머무는 것도 아니고 애써 밀어낸다고 떠나는 것도 아닌 것들이 있다는 걸 보게 됩니다. 사람도 그렇고 돈도 그렇습니다. 내가 죽을 힘을 다해 움켜쥐려 한다고 해서 영원히 내 곁에 머물러주는 것이 아닙니다. 오히려 더 벌어야 한다는 그 조급함이 내 눈을 가려 내 곁에 이미 있는 소중한 것들을 보지 못하게 만들고 있었습니다. 그날 저는 처음으로 조금 덜 벌어도 괜찮지 않을까 하는 생각을 했습니다. 남들이 말하는 성공의 기준에서 조금 비껴나 있어도 내 마음이 편안할 수 있다면 그것이 진짜 남는 장사가 아닐까 싶었습니다. 조급함을 내려놓는다고 해서 삶이 당장 풍요로워지지는 않습니다. 하지만 최소한 나를 갉아먹는 그 날카로운 칼날은 무뎌집니다. 내가 나를 들볶지 않기로 한 그 순간 세상은 조금 다르게 보이기 시작합니다. 부족하면 부족한 대로, 남으면 남는 대로 그저 흘러가게 두는 연습을 시작해본 날이었습니다. 푸르스름한 새벽빛이 방 안으로 스며들 때쯤 가장 잔인한 것은 잠에서 깨어나는 일일지도 모르겠습니다. 정신이 맑아질수록 잊고 싶었던 현실의 숫자들이 다시금 또렷해집니다. 휴대전화를 들어 은행 앱을 켜는 손가락이 떨립니다. 화면에 나타난 차가운 숫자들. 그것이 내 삶의 성적표인 것만 같아 숨이 턱 막힙니다. 누구에게도 말하지 못했습니다. 가까운 사람에게는 짐이 될까봐, 멀리 있는 사람에게는 자존심이 상해서
오로지 나만이 아는 이 비루한 숫자 앞에서 우리는 참으로 작아집니다. 내가 살아온 세월이, 내가 흘린 땀방울이 고작 이 숫자 몇 개로 정리되는 것 같아 억울함이 밀려오기도 합니다. 마음이 조급해질수록 세상은 점점 비좁아지고, 마음이 조금 느슨해지면 같은 공간에서도 숨 쉴 자리가 생깁니다. 공간의 크기보다 마음의 여백이 근심을 결정하는 것처럼 보였습니다. 그 숫자가 당신의 숨을 조이는 것은, 그 숫자가 당신의 숨을 조이는 것은 당신의 전부라고 믿어버린 마음 때문일지도 모릅니다. 저도 그랬습니다. 잔고가 바닥을 보일 때 제 인생도 바닥을 쳤다고 생각했습니다. 더 이상 일어날 힘도 다시 시작할 용기도 없다고 스스로를 단정지었습니다. 하지만 가만히 생각해 보십시오. 그 숫자가 태어날 때부터 당신의 이름표였으니까. 그 숫자가 없던 시절에도 당신은 숨을 쉬었고 누군가를 사랑했으며 따뜻한 밥 한 끼의 맛을 알았습니다. 숫자는 변합니다. 하고 내려가기도 하며 때로는 흔적도 없이 사라지기도 합니다. 새벽의 공기는 차갑지만 그 차가움이 오히려 당신을 깨어있게 할 것입니다. 숨이 막힐 때는 억지로 숨을 들이마시려 하지 마십시오. 그저 가만히, 아주 천천히 내뱉으십시오. 내 안에 가득 찬 불안과 수치심을 숨에 실어 조금씩 밖으로 밀어내보십시오. 비어있는 통장은 그저 비어있는 상태일 뿐입니다. 당신이라는 존재가 비어있는 것은 아닙니다. 당신은 그 숫자보다 훨씬 크고 훨씬 깊은 사람입니다. 그 사실을 그저 한 번만 떠올려 보십시오. 사람만 인연이 있는 줄 알았는데 살아보니 돈도 인연이 있더군요. 어떤 돈은 때를 깎는 노력 끝에 아주 힘들게 찾아오고, 어떤 돈은 생각지도 못한 길목에서 우연히 마주치기도 합니다. 또 어떤 돈은 평생을 함께할 것처럼 굴다가도 하루아침에 작별 인사도 없이 떠나버립니다. 어떤 것은 노력으로 오지만 어떤 것은 아무리 애써도 정해진 때가 지나면 스스로 흩어집니다. 살아보니 세상에는 그런 흐름이 분명히 존재했습니다. 우리는 돈을 내 것이라고 생각하기 때문에 그것이 떠날 때 상처를 입습니다. 하지만 돈은 사실 잠시 내 곁을 스쳐 지나가는 여행객과 같습니다. 내가 잠시 보관하고 있는 것이지 영원히 소유할 수 있는 것이 아닙니다. 젊은 시절 큰 돈을 사기당하고 세상이 무너지는 것 같았던 적이 있습니다. 그 돈만 있으면 내 인생이 탄탄대로일 줄 알았습니다. 며칠을 알아누워 천장만 바라보았습니다. 그런데 문득 그런 생각이 들더군요. 그 돈이 가야 할 인연이 거기까지였나 보다. 억지로 붙잡는다고 잡히는 것이 아니었습니다. 돈은 물과 같아서 너무 꽉 쥐려 하면 손가락 사이로 다 빠져나갑니다. 그저 손바닥을 펼쳐 그 위에 머물게 두어야 합니다. 있을 때는 고맙게 쓰고 떠날 때는 그저 인연이 다했음을 인정하는 것. 그것이 돈이라는 이름의 무거운 짐에서 자유로워지는 유일한 길임을 알게 되었습니다. 지금 당신의 수중에 돈이 부족하다면 그것은 아직 새로운 인연이 도착하지 않았거나 이전의 인연이 정리를 마치는 중일지도 모릅니다. 모든 것은 흐릅니다. 돈도 흐르고 시간도 흐르고 당신의 걱정도 흐릅니다. 그 흐름을 억지로 막으려 하지 마십시오. 그저 강가에 앉아 흐르는 물을 바라보듯 당신의 재정 상황도 그렇게 바라보십시오. 머지않아 또 다른 물결이 당신의 발등을 적시러 올 것입니다. 때로는 아무리 애를 써도 풀리지 않는 매듭이 있습니다. 머리를 맞대고 고민하고 밤을 새워 계산기를 두드려 보아도 결국 제자리 걸음일 때 우리는 비로소 절망이라는 단어와 마주합니다. 손끝이 저려올 정도로 통장을 꽉 쥐고 있으면 그 종이 쪼가리가 마치 내 생명줄이라도 되는 것 같은 착각이 듭니다. 하지만 소나기에 힘을 줄수록 마음은 더 피폐해지고 보이지 않는 미래는 더 어둡게만 느껴집니다. 어느 깊은 밤이었습니다. 저 역시 도저히 답이 보이지 않는 재정의 늪에서 허우적거리다 문득 손에 힘을 빼보았습니다. 탁 소리를 내며 닫히는 통장을 물끄러미 바라보았습니다. 그것을 덮는다고 해서 세상이 끝나는 줄 알았는데 기이하게도 방 안은 정적 속에 평온했습니다. 숫자가 사라진 자리에 비로소 창밖에 풀벌레 소리가 들려왔고 내 거친 숨소리가 들리기 시작했습니다. 삶에서 가장 큰 안도감은 무언가를 더 얻었을 때가 아니라 더 이상 짊어지지 않아도 된다는 걸 인정했을 때 찾아왔습니다. 우리는 돈을 잃은 것보다 그 돈을 지키지 못했다는 자책과 앞으로의 걱정이라는 짐을 지고 가는 것을 더 힘들어합니다. 통장을 덮는 행위는 현실을 외면하는 것이 아닙니다. 오히려 내가 어찌할 수 없는 영역을 인정하고 잠시 나를 쉬게 해주는 자비입니다. 숫자는 종이 위에 적힌 약속일 뿐 당신의 본질이 아닙니다. 그 밤 저는 통장을 덮고 나서야 비로소 제가 살아있음을 느꼈습니다.
돈은 없었지만 숨을 쉴 수 있었고 내일 아침을 맞이할 몸이 있었습니다. 그것만으로도 충분하다는 생각이 아주 잠시 스쳐 지나갔습니다. 당신도 지금 너무 지쳤다면 잠시 그 숫자에 감옥에서 나와 문을 닫아보십시오. 세상은 여전히 그 자리에 있고 당신 또한 여전히 소중한 존재로 남아있습니다. 마음이 소란스러울 때 우리는 자꾸만 밖으로 눈을 돌립니다. 누구에게 돈을 빌릴 수 있을까? 어디서 더 벌 수 있을까? 왜 나에게만 이런 일이 생길까? 밖에서 답을 찾으려 할수록 마음은 더 요동치고 불안은 파도처럼 밀려와 우리를 집어삼키려 합니다. 그럴 때 가장 어려운 일은 아무것도 하지 않고 가만히 앉아있는 것입니다. 저는 재정적인 위기가 닥쳤을 때 오히려 방 한가운데 가만히 앉아보았습니다. 마치 폭풍우가 치는 들판에 홀로 앉아있는 기분이었습니다. 처음에는 불안이 온몸을 휘감아 당장이라도 일어나 어디론가 뛰어가고 싶었습니다. 하지만 그 불안을 피하지 않고 가만히 지켜보았습니다. 아무것도 하지 않고 가만히 두는 시간이 때로는 어떤 노력보다 더 많은 것을 정리해줍니다. 흔들지 않으니 가라앉을 것들은 스스로 바닥으로 내려갔습니다. 우리는 불안을 없애기 위해 마음의 그릇을 자꾸만 흔듭니다. 하지만 흔들수록 바닥에 가라앉아 있던 근심의 찌꺼기들이 올라와 앞을 가립니다. 가만히 앉아있으면 신기하게도 그 요동치던 불안들이 하나둘 제자리를 찾아갑니다. 돈이 없어서 불안한 것인지 아니면 가난해진 나를 사람들이 무시할까봐 두려운 것인지 그 마음의 정체가 보이기 시작합니다. 가만히 앉아있는 시간은 결코 무의미한 시간이 아닙니다. 그것은 내 안에 가장 단단한 부부를 찾는 시간입니다. 돈은 파도처럼 밀려왔다 밀려가지만 그 파도를 지켜보는 바위 같은 마음은 내 안에 이미 존재합니다. 상황은 변하지 않았을지 모릅니다. 하지만 그 상황을 대하는 나의 자세가 조금씩 변해갑니다. 불안에 떨던 어린아이가 아니라 그 상황을 묵묵히 견뎌내는 어른의 마음이 깨어납니다. 지금 당신 앞에 놓인 문제가 너무 커 보여서 숨고 싶다면 차라리 그 문제 앞에 정면으로 가만히 앉아보십시오. 아무것도 하지 않아도 괜찮습니다. 그저 당신의 존재를 느끼며 흘러가는 불안을 바라보는 것만으로도 충분합니다. 우리는 무언가를 사고 소비하고 채워 넣는 행위를 통해 살아있음을 확인하곤 합니다. 지갑을 열어 돈을 지불하는 순간 우리는 잠시나마 세상의 주인인 것 같은 착각에 빠집니다. 그래서 돈을 쓸 수 없는 형편이 되면 세상으로부터 버림받은 것 같은 소외감을 느끼기도 합니다. 어느 날 정말로 지갑에 단돈 1,000원도 없던 날이 있었습니다. 무언가를 사고 싶어도 살 수 없고 누군가를 만나려 해도 차비조차 없던 날. 처음에는 그 결핍이 나를 옥죄는 것 같아 밖으로 나가는 것조차 두려웠습니다. 그런데 하루를 온전히 지출 없이 보내며 저는 뜻밖의 사실을 깨달았습니다. 채우지 않겠다고 마음먹은 날, 이상하게도 세상은 이미 충분히 차 있었다는 걸 알게 되었습니다. 돈을 쓰지 않으니 돈을 써야 한다는 강박에서 자유로워졌습니다. 무엇을 먹을까, 무엇을 살까 고민하던 마음의 소음이 잦아들었습니다. 길가에 핀 꽃이 보였고 머리 위를 지나가는 구름의 모양이 눈에 들어왔습니다. 편의점의 화려한 조명보다 지는 노을의 은은한 빛이 훨씬 더 풍요롭다는 것을 알게 되었습니다. 지출이 없다는 것은 단순히 가난하다는 의미가 아니었습니다. 그것은 세상이 정해놓은 소비의 굴레에서 잠시 벗어나보는 경험이었습니다. 돈이 없어도 공기는 여전히 달콤했고 걷는 발걸음은 가벼웠습니다. 내가 무언가를 소유하지 않아도 세상은 이미 나에게 이토록 많은 것을 거저주고 있었다는 사실을 비로소 알게 된 것입니다. 그날 이후 저는 돈이 부족할 때마다 지출 없는 하루를 선물처럼 받아들이기로 했습니다. 그것은 내 마음을 청소하는 시간이고 내가 가진 진정한 재산이 무엇인지 확인하는 시간입니다. 당신도 오늘 단 하루만이라도 무언가를 채우려 애쓰지 말고 비워진 그대로를 즐겨보십시오. 그 고요함 속에 당신의 텅 빈 마음을 채워줄 진짜 평온이 기다리고 있을지도 모릅니다. 어스름이 깔리는 저녁, 집으로 돌아가는 길은 늘 비슷한 풍경입니다. 지하철 계단을 오르내리는 사람들의 뒷모습에서 저마다의 무게가 느껴지곤 하죠. 어떤 이는 보이지 않는 짐을 어깨에 가득 짊어진 채 고개를 숙이고 어떤 이는 무언가를 놓치지 않으려는 듯 가방을 꼭 쥐고 있습니다. 저도 한때는 그랬습니다. 내 수중에 들어온 것들을 절대로 놓지 않으리라 다짐하며 손바닥에 땀이 나도록 움켜쥐고 살았습니다. 그것이 나를 지켜줄 유일한 성별이라 믿었으니까요. 그런데 그렇게 움켜쥐면 쥘수록 이상하게도 제 안은 점점 더 가난해졌습니다. 채워도 채워지지 않는 후기가 영혼을 갉아먹는 기분이었습니다. 손에 쥔 것이 많아서가 아니라 더 가져야 한다는 마음이 커질수록 삶은 이상하게도 점점 가난해졌습니다.
어느 날 귀갓길에 문득 머릿속을 스치더군요. 우리는 돈이 없어서 가난한 것이 아니라 더 가져야 한다는 그 마음의 크기만큼 가난을 느끼는 것일지도 모른다는 생각이 들었습니다. 평범한 진리가 가슴을 쳤습니다. 길가에 놓인 낡은 의자 하나를 보았습니다. 그 의자는 누군가 앉기를 강요하지도 않고 떠난 사람을 붙잡지도 않습니다. 그저 그 자리에 비어있을 뿐입니다. 우리의 마음도 그 의자처럼 잠시 비워둘 수는 없는 것일까요? 내가 붙잡고 있는 이 걱정들이 사실은 내가 만든 환영은 아닐지 놓아버리면 큰일 날 것 같았는데 막상 손을 펴보니 바람만 지나갈 뿐이었습니다. 집착한 만큼 가난해진다는 말은 결국 내 마음에 공간이 얼마나 좁아졌는지를 묻는 말이었습니다. 오늘 하루 당신은 무엇을 그토록 꽉 쥐고 계셨나요? 이제 집으로 들어가는 문 앞에서는 그 손의 힘을 조금만 빼보아도 좋을 것 같습니다. 매달 일정하게 들어오던 숫자가 줄어들기 시작할 때 우리는 본능적으로 공포를 느낍니다. 마치 겨울이 오는데 땔감이 떨어진 개미처럼 안절부절 못하며 어떻게든 그 빈자리를 메우려 애를 씁니다. 저 또한 그런 시기를 지나왔습니다. 줄어든 수입은 단순히 생활 불편함을 넘어 제 존재 자체가 부정당하는 것 같은 기분을 느끼게 했습니다. 세상이 나를 쓸모없다고 밀어내는 것 같아 서러웠고 그 현실을 바꾸지 못하는 제 자신이 원망스러웠습니다. 밤낮으로 방법을 찾고 자신을 다그치며 싸웠습니다. 하지만 싸우면 싸울수록 현실은 더 날카로운 이빨을 드러낼 뿐이었습니다. 막으려 해도 오는 것은 오고 붙잡아도 가는 것은 결국 떠났습니다. 그 사실을 인정하자 싸움은 멈췄습니다. 돈도 인연이라면 수입이 줄어드는 것 또한 하나의 흐름일 것입니다. 어느 날 저는 그 싸움을 멈추기로 했습니다. 줄어든 통장의 숫자를 보며 억지로 괜찮다고 최면을 거는 것이 아니라 지금은 숫자가 적은 때구나 하고 그 상태를 그대로 두어 보았습니다. 반찬 가짓수가 줄어들면 줄어든 대로 밥을 먹었습니다. 조금 더 걷고 조금 더 아꼈습니다. 그런데 신기한 일이 일어났습니다. 현실을 바꾸려 발버둥 칠 때는 지옥 같던 일상이 그 현실을 있는 그대로 받아들이고 나니 그저 살아가는 일이 되었습니다. 부족함 속에서도 평온을 찾을 수 있다는 것은 대단한 득도가 아닙니다. 그저 지금은 이런 계절이구나 하고 인정하는 마음입니다. 꽃이 지면 열매가 맺히고 잎이 떨어지면 겨울을 준비하듯 우리 삶에도 재정의 겨울이 올 수 있습니다. 그 겨울을 억지로 봄으로 바꾸려 하지 마십시오. 그저 따뜻한 차 한 잔 나누며 이 겨울이 지나가기를 묵묵히 지켜보는 것, 그것이 제가 배운 가장 현실적인 위로였습니다. 아는 지인이 찾아와 한참을 돈 때문에 힘들다는 이야기를 늘어놓았습니다. 그의 얼굴에는 수심이 깊게 패여 있었고 목소리에는 물기가 서려 있었습니다. 예전에 저였다면 어떻게든 도움을 주려 하거나 어디가 이자가 싸다느니 어떤 일을 해보라느니 하는 얄팍한 조언을 건넸을지도 모릅니다. 하지만 그날은 그저 가만히 그의 말을 들었습니다. 조언도 그의 고통을 대신해줄 수 없음을, 어떤 해결책도 지금 그가 느끼는 삶의 무게를 당장 다뤄줄 수 없음을 알았기 때문입니다. 우리는 가끔 타인의 불행 앞에서 입을 엽니다. 그것은 상대를 위해서이기보다 그 무거운 분위기를 견디지 못하는 나 자신의 불편함을 해소하기 위해서일 때가 많습니다. 말하지 않았기 때문에 오히려 더 많은 것이 전해지는 순간들이 있습니다. 그날의 침묵은 외면이 아니라 동행에 가까웠습니다. 그가 이야기를 마친 뒤에도 저는 아무 말 없이 차를 따랐습니다. 방 안에는 찻잔에 물 담기는 소리만 잔잔하게 울렸습니다. 침묵은 차가운 울면이 아니었습니다. 오히려 당신의 그 고단함을 내가 감히 다 안다고 말하지 않겠습니다. 하지만 당신 곁에 이렇게 앉아 있습니다라는 무언의 고백이었습니다. 한참의 시간이 흐른 뒤 그는 깊은 한숨을 내쉬며 말했습니다. 그냥 이렇게 앉아 있으니 좀 살 것 같네요. 그의 문제는 해결되지 않았습니다. 여전히 갚아야 할 돈이 있고 내일의 걱정이 그를 기다리고 있을 겁니다. 하지만 침묵 속에서 그는 자신의 고통과 잠시 화해할 시간을 가졌던 것 같습니다. 우리는 너무 많은 말을 하는 삶이다. 특히 돈 문제 앞에서는 더욱 그렇습니다. 하지만 때로는 100마디 말보다 함께 있어주는 고요함이 더 큰 힘이 됩니다. 혹시 주변의 돈 걱정으로 힘들어하는 이가 있다면 억지로 정답을 찾아주려 애쓰지 마십시오. 그저 곁에서 묵묵히 따뜻한 체온을 나누는 것만으로도 그는 다시 일어설 작은 빛을 발견할지 모릅니다. 살다 보면 누군가의 눈동자 속에서 내 초라함을 읽게 되는 순간이 있습니다. 아직도 그러고 지내느냐는 말 한마디 혹은 아무 말 없어도 느껴지는 그 안쓰러운 시선들. 예전에는 그런 눈빛을 마주하면 심장이 먼저 뛰었습니다.
내가 얼마나 열심히 살고 있는지, 내게 어떤 사정이 있었는지 구구절절 설명하고 싶어 입술이 달싹이곤 했지요. 가난은 단순히 돈이 없는 상태가 아니라 나를 설명해야 할 일이 많아지는 상태이기도 하더군요. 내 형편을 변명하고 내 실패를 정당화하며 타인의 이해를 구걸하는 일, 그것이 돈이 없는 것보다 훨씬 더 사람을 고단하게 만듭니다. 설명하지 않아도 괜찮아지자 마음은 오히려 더 단단해졌습니다. 흔들리지 않는 것들은 되게 조용했습니다. 어느 날은 그냥 그 시선들을 조용히 받아내 보았습니다. 나를 무능하다 여기는 그 사람의 판단을 굳이 교정하려 애쓰지 않았습니다. 그가 보는 나는 그의 마음속에 있는 그림일 뿐 진짜 내가 아니라는 사실을 어렴풋이 알 것 같았기 때문입니다. 설명을 포기하니 마음이 참으로 고요해졌습니다. 나를 증명하려던 에너지를 오로지 나를 돌보는 데 쓸 수 있게 되었습니다. 남들이 나를 어떻게 보든 나는 오늘 내가 먹을 밥을 짓고 내가 머무는 자리를 닫습니다. 세상이 매긴 내 가치에 동의하지 않기로 한 순간 타인의 시선은 그저 지나가는 바람소리가 되었습니다. 억지로 나를 포장하지 않아도 괜찮습니다. 오해받는 채로 그냥 두어도 삶은 무너지지 않습니다. 그저 묵묵히 나의 길을 걷는 것, 그것이 가장 침묵하면서도 강렬하게 나를 지키는 방법이었습니다. 우리는 가끔 마음을 비우라는 말을 도피처로 삼곤 합니다. 하지만 당장 내일 나갈 월세가 없고 쌀독이 비어가는 현실 앞에서 마음을 비우는 일은 참으로 사치스럽게 느껴집니다. 현실을 외면한 채 명상에 잠기는 것은 평온이 아니라 비겁함일지도 모른다는 생각을 한 적이 있습니다. 어느 오후 책상 위에 어지럽게 널린 고지서들과 텅 빈 지갑을 가만히 내려다보았습니다. 피하고 싶었고 눈을 감고 싶었습니다. 하지만 그날은 도망치지 않고 그 무게를 정면으로 응시했습니다. 이것이 지금 나의 가장 진실한 풍경임을 인정하기로 했습니다. 피하지 않고 바라본 순간부터 문제는 괴물이 아니라 다룰 수 있는 현실이 되기 시작했습니다. 생계의 무게는 무겁습니다. 이것은 부끄러운 일도 아니고 피해야 할 일도 아닙니다. 우리가 밥을 먹고 몸을 누일 곳을 찾는 이 평범한 행위들이 얼마나 숭고한 노력을 필요로 하는지 새삼 느꼈습니다. 숫자 하나하나를 꼼꼼히 살피고 내가 감당할 수 있는 부분과 그렇지 못한 부분을 나누어 보았습니다. 비관하지도 않고 그렇다고 근거 없는 희망을 품지도 않았습니다. 그저 지금의 형편이 이렇구나 하고 사실만을 보았습니다. 신기하게도 괴물처럼 커 보였던 걱정들이 실체를 드러내자 조금은 작아졌습니다. 무게는 여전했지만 그 무게에 짓눌려 숨을 쉬지 못할 정도는 아니었습니다. 우리는 삶의 진실을 마주할 때 비로소 발을 땅에 딛게 됩니다. 가장 현실적인 어려움 속에 가장 정직한 삶의 태도가 숨어 있었습니다. 지금 당신을 짓누르는 생계의 무게가 너무 무겁다면 잠시만 눈을 크게 뜨고 그 무게의 정체를 똑바로 바라보십시오. 두려워했던 것은 그 실체보다 당신이 부풀려 놓은 공포였을지도 모릅니다. 마음을 공부한다는 사람이 돈에 휘둘리는 제 자신이 싫어서 억지로 나는 돈을 관심 없다고 자기 최면을 걸던 시절이 있었습니다. 돈을 미워하려고도 해보았고 돈으로부터 해탈한 척 무심한 표정을 짓기도 했습니다. 그런데 그렇게 돈을 밀어내릴수록 제 머릿속은 온통 돈 생각뿐이더군요. 노후려 애쓰는 마음 자체가 이미 그것을 강하게 붙들고 있다는 증거였습니다. 돈을 잊으려고 노력하는 행위는 결국 24시간 내내 돈을 기억하는 일과 다르지 않았습니다. 참으로 아이러니한 일이었습니다. 꽉 쥐고 있다는 사실을 알아차리는 것만으로도 손의 힘은 조금씩 빠지기 시작했습니다. 어느 날 시장통에서 만원 한 장을 잃어버리고 안달복달하는 제 자신을 보며 피식 웃음이 나왔습니다. 아, 나는 아직도 이렇게 돈을 꽉 쥐고 있구나. 그러면서 입으로만 놓는다고 했구나. 돈을 놓는다는 것은 돈을 포기하거나 미워하는 것이 아닙니다. 돈에 부여했던 과도한 의미를 거두어들이는 것입니다. 돈이 있으면 편리하고 없으면 조금 불편할 뿐인데 우리는 돈이 없으면 인생이 망가지고 돈이 많으면 성인이 될 거라 착각합니다. 돈 앞에서 솔직해지기로 했습니다. 부족하면 아쉽고 들어오면 기쁩니다. 그 자연스러운 감정을 억누르지 않으니 오히려 집착이 조금씩 얕아졌습니다. 움켜쥐려던 손에 힘이 빠지니 비로소 돈이 흘러가는 길이 보이기 시작했습니다. 억지로 내려놓으려 하지 마십시오. 내가 지금 무엇을 그토록 꽉 쥐고 있는지 그저 가만히 들여다보는 것, 그것만으로도 손마디의 긴장은 조금씩 풀릴 것입니다. 어느 때는 세상의 모든 불행이 돈 때문인 것처럼 느껴져 돈이라는 존재 자체를 증오하기도 했습니다. 돈 때문에 사람이 변하고 돈 때문에 가족이 등 돌리고 돈 때문에 내가 이토록 비굴해져야 한다는 사실이 참을 수 없이 역겨웠지요.
마치 돈만 없으면 내 삶이 아주 숭고하고 깨끗해질 것처럼 믿고 싶었습니다. 하지만 가만히 들여다보니 제가 미워했던 것은 돈이 아니라 돈에 휘둘리는 제 안의 약함이었습니다. 돈을 가졌을 때의 오만함과 돈이 없을 때의 비굴함, 그 양극단을 오가는 제 마음의 그림자를 돈에게 투사하고 있었던 것입니다. 마음을 오래 들여다보며 살다 보니 미워해야 할 것은 사물이 아니라 그 앞에서 흔들리는 내 마음이라는 걸 알게 되었습니다. 돈은 그저 종이와 금속에 불과합니다. 그것이 선이 되기도 하고 악이 되기도 하는 것은 순전히 제 마음의 결을 따를 뿐이죠. 돈을 미워하는 마음이 깊어질수록 제 삶은 더 날카로워졌습니다. 미움 또한 집착의 다른 이름이기 때문입니다. 이제는 돈을 미워하지 않기로 했습니다. 그렇다고 맹목적으로 숭배하지도 않습니다. 그저 내가 살아가기 위해 장식이야 쓰는 도구로 바라보려 합니다. 미움이 거친 자리에 비로소 돈의 민낯이 보이고 그 도구를 다루는 제 손길도 조금은 정중해졌습니다. 예전에는 누군가를 만날 때 내 형편이 드러날까봐 전전긍긍하던 때가 있었습니다. 더 좋은 옷을 입고 무리해서라도 비싼 차값을 먼저 계산하며 내가 건재하다는 것을 증명하려 했었지요. 남들의 눈에 비친 내 모습이 실제의 나보다 조금 더 넉넉해 보이기를 바랐던 것입니다. 하지만 나이가 들고 보니 그런 행동들이 얼마나 나를 지치게 했는지 알게 되었습니다. 없는 것을 있는 척 꾸미는 일은 구멍난 뚝을 손바닥으로 막고 있는 것만큼이나 위태롭고 고단한 일입니다. 꾸미지 않기로 하자 이상하게도 나를 알아보는 사람만 곁에 남기 시작했습니다. 어느 순간부터 제 형편을 숨기지 않게 되었습니다. 요즘 조금 어렵습니다라고 말하는 것이 처음에는 죽기보다 쉬웠는데 막상 내뱉고 나니 세상에 그렇게 시원할 수가 없더군요. 가짜 성벽을 쌓느라 소모했던 에너지가 그대로 제 안의 표문으로 돌아왔습니다. 부유해 보이지 않아도 나를 존중해줄 사람은 곁에 남고 내 겉모습만 보고 다가왔던 이들은 자연스레 멀어집니다. 덕분에 제 주변은 정갈해졌습니다. 굳이 나를 설명하지 않아도 되는 사람들과 낡은 옷을 입고 앉아 마시는 차 한 잔. 그 속에 진짜 부유함이 숨어 있음을 이제야 배웁니다. 세상 만물은 흐릅니다. 구름도 흐르고 물도 흐르고 사람의 마음도 흐릅니다. 돈 또한 그 흐름 속에 있습니다. 그런데 우리는 유독 돈에 대해서만큼은 그 흐름을 거스르려 합니다. 들어올 때는 더 많이 들어오길 바라고 나갈 때는 손목을 잡고서라도 붙들려 하죠. 한때는 나가는 돈 한 푼이 아까워 밤잠을 설쳤습니다. 꼭 필요한 곳에 쓰이는데도 내 주머니에서 나가는 순간 내 살점이 떨어져 나가는 것 같은 통증을 느꼈습니다. 반대로 예기치 않은 돈이 들어오면 그것을 영원히 가두어둘 수 있을 것처럼 기뻐했지요. 돈도 사람처럼 머물 때가 있고 떠날 때가 있다는 걸 시간이 한참 지난 뒤에야 마음으로 알게 되었습니다. 이 마음을 가슴에 품고부터는 돈의 출입에 대해 조금은 너그러워졌습니다. 세금이나 공과금, 누군가를 돕기 위해 나가는 돈을 빼앗기는 것이 아니야 보내주는 것이야 생각하기 시작했습니다. 내 곁에 머물며 나를 도와주었던 돈이 이제 제 갈 길을 가는 것이라 여깁니다. 마찬가지로 뜻밖의 수입이 생겨도 그것이 나의 영원한 실력이라 자만하지 않습니다. 잠시 바람이 내 쪽으로 불어온 것뿐이죠. 들어올 때 환대하고 나갈 때 정중히 배웅하는 것, 그 흐름에 몸을 맡기니 돈 때문에 요동치던 마음의 파도가 조금은 잔잔해졌습니다. 생각이 꼬리에 꼬리를 물고 이어지다 보면 결국 닿는 곳은 가보지 않은 먼 미래의 끝자락입니다. 지금 당장 먹고 사는 일도 고단한데 몸이 약해지고 기운이 닳을 때의 나를 떠올리면 방 안의 정적이 갑자기 서늘한 공포로 다가옵니다. 남들은 저만큼 앞서가며 노후를 대비하고 집을 마련했다는데 나는 여전히 모래성 같은 현실 위에서 위태롭게 서 있는 것만 같습니다. 지나간 일에 마음을 묶어두면 지금이 흐려지고 오지 않은 시간을 앞당겨 살면 오늘 무너집니다. 결국 우리가 발 딛고 설 수 있는 곳은 언제나 지금 이 자리뿐이었습니다. 머리로는 알지만 가슴에 닿기는 참으로 어렵습니다. 통장 잔고와 아플 세월을 대조해보며 한숨을 내뱉는 새벽, 그 불어는 실체가 어깨에 더 거대해 보입니다. 마치 아직 오지도 않은 겨울의 추위를 걱정하느라 지금 내 손에 들린 따뜻한 차 한 잔의 온기를 놓치고 있는 것과 같습니다. 저도 노후라는 이름의 괴물에게 마음을 내어준 밤들이 있었습니다. 하지만 어느 날 문득 깨달았습니다. 내가 걱정하는 그 노인은 지금 여기에 없으며 10년 뒤의 나를 위해 오늘의 나를 굶기고 괴롭히는 것이 과연 온당한 일인가 하고 말입니다. 미래의 안녕을 위해 현재의 평온을 제물로 바치는 일은 결국 평생을 불안 속에서 살겠다는 서약과 다르지 않았습니다. 불안이 올 때는 그저 불안이 왔음을 알아차립니다. 그리고 나에게 물어봅니다. 지금 이 순간 내가 숨 쉴 수 있는가? 내 몸을 릴 자리가 있는가?
그 대답이 그렇다면 일단은 그것으로 되었습니다. 내일의 걱정은 내일의 태양 아래에서 다시 고민해도 늦지 않습니다. 지금 당신이 할 수 있는 가장 큰 노후 준비는 불안에 떨고 있는 당신의 마음을 가만히 다독여 잠들게 하는 것일지도 모릅니다. 가난과 재정적 결핍은 삶을 고립시킵니다. 나만 뒤처진 것 같고 나만 잘못된 선택을 한 것 같아 세상으로부터 스스로를 유배보내곤 합니다. 사람들을 만나는 것이 꺼려지고 혹시나 내 형편이 드러날까봐 마음의 문을 닫아걸수록 그 어둠은 더 짙어집니다. 오래된 가르침에는 이러한 시선도 있습니다. 남의 고통과 나의 고통은 결이 다를 뿐 뿌리는 다르지 않다는 생각입니다. 당신이 짊어진 이 무게를 옆집의 가장도 길을 스쳐가는 이름 모를 행인도 각자의 방식으로 견디고 있습니다. 형태만 다를 뿐 인간으로 태어나 삶을 꾸리고 하루를 이어가는 일은 누구에게나 버거운 과제입니다. 그 사실을 떠올리는 순간 고립은 조금 느슨해집니다. 나만 이런 게 아니구나 하는 깨달음은 상황을 바꾸지는 못해도 마음의 숨통은 틔워줍니다. 홀로 벌받고 있다는 생각에서 벗어나는 것만으로도 사람은 다시 세상과 연결될 힘을 되찾습니다. 그 밤 저는 방창가에 앉아 멀리 보이는 불빛들을 바라보았습니다. 저 불빛 아래에서도 누군가는 숫자를 세며 한숨 쉬고 누군가는 내일을 걱정하며 등을 웅크리고 있겠죠. 그 장면을 떠올리자 제 고통이 조금은 객관적으로 보였습니다. 나만 무너진 것이 아니라 모두가 애쓰고 있었습니다. 화살을 거두고 세상의 고단한 마음들에게 조용히 안부를 건네보았습니다. 그 작은 연대감이 결국은 저 자신을 일으켜 세우는 힘이 되었습니다. 사랑하기 때문에 책임지려 하고 사랑하기 때문에 더 좋은 것을 주고 싶은 마음은 귀합니다. 하지만 그 마음이 집착으로 변하는 순간 사랑은 서로를 올가매는 밧줄이 됩니다. 내 자식은 이 정도 수준으로 살아야 하고 내 부모님은 이 정도 대접을 받아야 한다는 그 기준이 우리를 옥죄기 때문입니다. 그 기준을 맞추기 위해 무리하게 빚을 내고 밤낮 없이 자신을 혹사하는 것이 정말 가족을 위한 길일까요? 가만히 되짚어 보면 그것은 가족의 행복을 위한 것이라기보다 부족한 가장이 되기 싫은 나의 자만심이었을지도 모릅니다. 오래 살다 보면 이런 생각에 닿게 됩니다. 누군가를 위한다는 마음이 어느 순간부터는 붙잡으려는 욕심으로 변해 있다는 사실을 말이죠. 진짜 자비는 상대를 올가매지 않는 데서 시작됩니다. 집착이 없는 책임감이란 내가 할 수 있는 최선을 다하되 그 결과나 형편이 내 뜻대로 되지 않더라도 비굴해지거나 자책하지 않는 마음입니다. 내가 이만큼 해주지 못해서 우리 가족이 불행해질 것이라는 생각 또한 하나의 교만입니다. 어느 날 소박한 밥상 앞에서 깔깔거리며 웃는 아이의 얼굴을 보며 깨달았습니다. 아이에게 필요했던 것은 대단한 경제적 배경이 아니라 지금이 순간 함께 밥을 먹으며 눈을 맞춰주는 평온한 아버의 눈빛이었다는 것을요. 책임진다는 명목하에 스스로를 지옥으로 밀어넣는 일을 멈추니 비로소 가족의 진짜 얼굴이 보이기 시작했습니다. 우리는 무언가를 사지 않으면 세상의 흐름에서 낙오될 것 같은 불안감을 느끼며 삽니다. 광고는 끊임없이 우리에게 무엇이 부족한지 일러주고 옆집에 새로운 물건은 우리의 낡은 물건을 부끄럽게 만듭니다. 지갑을 열어 결제하는 그 짧은 순간의 쾌락으로 마음이 허기를 채우려 하지만 그 기쁨은 유통기한이 참으로 짧습니다. 재정이 어려워지면서 강제로 소비를 줄여야 했을 때 처음에는 박탈감이 컸습니다. 남들이 누리는 것을 나만 누리지 못한다는 서러움이 마음을 핥히었지요. 하지만 시간이 흐르며 저는 소비의 끈을 스스로 조금 더 느슨하게 쥐어보기로 했습니다. 못 사는 것이 아니라 사는 것으로 마음의 방향을 틀어본 것입니다. 욕망을 그대로 따라가 본 사람이라면 알 것입니다. 채우면 채울수록 속은 더 타들어가고 한 발 물러서야 비로소 숨통이 트인다는 것을요. 새로운 물건을 탐하는 마음을 잠시 내려놓고 이미 내 곁에 있는 낡은 물건들을 찬찬히 살펴보았습니다. 손때 묻은 컵, 오래 입어 몸에 꼭 맞는 셔츠, 구석에 박혀있던 오래된 책들, 그것들은 이미 제 역할을 다하며 저를 지탱해주고 있었습니다. 더 이상 살 것이 없다는 사실을 받아들이니 역설적으로 마음은 아주 풍요로워졌습니다. 무엇을 살까 고민하고 가격을 비교하고 결제 후에 후회하던 그 소란스러운 과정들이 사라진 자리에 깊은 고요가 찾아왔습니다. 기림을 지갑이 얇아진 뒤에야 비로소 온몸으로 배우게 되었습니다. 서랍 깊숙한 곳에서 예전에 쓰던 낡은 통장들을 발견했습니다. 이제는 인출기조차 읽지 못할 만큼 마그네틱 선이 달아버린 종이 뭉치들이죠. 그 안에는 제가 잊고 지냈던 젊은 날의 치열함이 숫자로 빼곡히 기록되어 있었습니다.
첫 월급의 기쁨이 담긴 숫자부터 누군가의 병원비를 치르느라 뭉텅이로 빠져나간 아픈 흔적들까지 그 통장들을 앞에 두고 찬물을 올렸습니다. 뜨거운 물이 차십을 적시며 피어오르는 김을 멍하니 바라보았습니다. 그때는 그 10,000원, 20,000원에 목숨을 걸 듯 살았는데 지나고 보니 그 숫자들은 그저 지나가는 구름이었더군요. 흐르는 것을 오래 바라보다 보면 한 가지 공통점을 발견하게 됩니다. 서두르지도 다투지도 않지만 결국은 제 갈 길에 닿는다는 점입니다. 그때 저는 물길을 막아 세우려 했고 물줄기를 내 쪽으로만 돌리려 애를 썼습니다. 하지만 통장소를 지킨 수많은 입금과 출금의 반복은 돈이란 결국 잠시 머물다 흐르는 물과 같다는 사실을 묵묵히 증명하고 있었습니다. 차 한 잔을 다 마시는 동안 저는 그 숫자들을 담긴 감정들을 하나씩 놓아주었습니다. 그때의 불안도 그때의 환희도 지금은 한 잔의 차연처럼 아슬할 뿐입니다. 돈이 많았던 페이지도 비어있던 페이지도 결국은 내 삶이라는 책의 한 잔일 뿐임을 알게 되니 지금 제 손을 들인 통장의 무게가 조금은 가볍게 느껴졌습니다. 어느 날은 거울 속에 제 얼굴이 참으로 낯설게 보였습니다. 10원. 한 장 아끼려 먼 길을 걷고 먹고 싶은 것 하나 꼭 참아가며 살아왔는데 거울 속에는 뿌듯한 성취감 대신 메마르고 날카로운 눈빛을 한 사람이 서 있더군요. 성실하게 아끼며 사는 것이 미덕이라 믿었지만 어느 순간부터 제 절약은 인색으로 변해 있었습니다. 남에게 베푼 것은 고사하고 나 자신에게조차 따뜻한 밥 한 끼 대접하는 것을 죄악시하며 살았던 것이지요. 지출은 줄었을지 모르나 제 마음의 영토는 사막처럼 갈라져 있었습니다. 나 자신을 대하는 태도를 보면 내가 세상을 어떻게 대하고 있는지도 함께 드러납니다. 스스로에게조차 너무 가혹하다면 삶이 넉넉해질 리는 없겠지요. 돈을 아끼는 행위가 나를 지키기 위한 방편이 아니라 나를 벌주는 도구가 되고 있지는 않은지 돌아보았습니다. 마음이 가난해지면 세상 모든 것이 위협으로 보입니다. 길가의 핀 꽃을 봐도 가문이 없고 친구의 기쁜 소식에도 진심 어린 축하가 나가지 않습니다. 그저 내 주머니의 안위만을 걱정하는 좁은 감옥에 갇히게 됩니다. 그날 저는 아주 오랜만에 저를 위해 작은 사치를 부려보았습니다. 비싼 것은 아니었지만 오로지 제 기분을 좋게 만드는 무언가를 위해 기꺼이 지갑을 열었습니다. 신기하게도 그 작은 지출이 제 마음에 숨통을 틔워주었습니다. 아끼는 것보다 중요한 것은 내 마음이 삭막해지지 않게 적당한 온기를 불어넣어주는 일임을 그 메마른 눈빛을 보며 깨달았습니다. 우리는 지금의 궁핍함이 영원할 것 같아 절망하고 지금의 풍족함이 영원할 줄 알고 오만해집니다. 하지만 산을 오르다 보면 오르막이 있으면 반드시 내리막이 있고 깊은 골짜기를 지나야 다시 능선에 서게 됩니다. 제 삶의 재정 그래프도 그랬습니다. 떵떵거리며 살던 시절이 있었는가 하면 당장 매일의 끼니를 걱정하며 고개를 떨구던 시절도 있었습니다. 그때마다 저는 그것이 제 인생의 최종 변론인 줄 알고 일희일비했습니다. 오래된 풍경일수록 오히려 더 분명해집니다. 이 세상에 그대로 머무는 것은 하나도 없고 변하지 않는 듯 보이는 것마저 조용히 방향을 바꾸고 있다는 사실이요. 돈의 흐름 또한 이 무상의 법칙에서 벗어나지 않습니다. 지금 당신이 겪는 경제적 시련은 인생이라는 긴 영화의 한 장면일 뿐 엔딩 크레딧이 아닙니다. 계절이 바뀌듯 재정의 계절도 바뀝니다. 혹독한 겨울이 왔을 때는 그 추위를 견디며 내실을 기하고 따뜻한 봄이 오면 씨를 뿌리면 그만입니다. 이 또한 지나가리라는 말처럼 지금의 어려움도 결국은 흘러갈 시간의 일부입니다. 변하지 않는 것은 아무것도 없다는 사실이 때로는 우리에게 가장 큰 희망이 됩니다. 오늘 하루의 숫자에 너무 깊이 뿌리 박지 마십시오. 당신의 삶은 그보다 훨씬 유동적이며 훨씬 더 많은 가능성을 품고 유유히 흐르고 있으니까요. 여의치 않아지면 사람은 자꾸만 위축됩니다. 누군가 밥을 먹자고 하면 핑계를 대고 모임에 나가지 못하는 이유를 장황하게 늘어놓게 되지요. 나의 가난을 들키지 않으려 거짓말을 보태거나 반대로 내가 얼마나 힘든지 알아달라는 듯 구구절절 사연을 읊조리기도 합니다. 하지만 가만히 생각해보면 내 삶의 무게를 다른 이들이 다 이해해줄 필요는 없습니다. 그들에게 내 통장 잔고를 보고할 의무도 없지요. 설명하려 애쓰는 마음 밑바닥에는 부끄러움이라는 뿌리가 깊게 박혀 있습니다. 어떤 것들은 설명하지 않을수록 더 또렷해집니다. 향기는 말이 없고 열매는 변명을 하지 않습니다. 내가 지금 조금 부족하게 산다고 해서 내 존재의 향기가 사라지는 것은 아닙니다. 굳이 나의 경제적 사정을 남들의 잣대 위에 올려놓고 평가받으려 하지 마십시오. 요즘은 그냥 조용히 지내고 싶습니다는 짧은 대답이면 충분합니다.
나를 진정으로 아끼는 사람이라면 내 형편이 어떠하든 그저 곁에 있어줄 것이고, 그렇지 않은 사람이라면 구구절절한 설명도 그저 가십거리에 불과할 테니까요. 침묵은 때로 가장 강력한 방어막이 됩니다. 내 형편을 세상에 노출하며 에너지를 쓰기보다 그 침묵의 시간 동안 내실을 다지는 것이 나를 더 존엄하게 만듭니다. 당신의 가난을 설명하지 마십시오. 당신은 그저 당신의 속도대로 살아가면 됩니다. 어느 날 낡은 책장을 넘기다 이 문장 하나를 발견했습니다. 처음에는 돈이 없는 게 지옥이지 마음이 지옥이겠냐며 콧방귀를 뀌었습니다. 당장 통장에 찍힌 숫자가 내 하루의 기분을 결정하고 돈 문제로 누군가와 다투고 나면 온 세상이 잿빛으로 보였으니까요. 그런데 가만히 제 마음을 관찰해보니 저는 돈 그 자체보다 돈에 대한 생각에 묶여 있었습니다. 돈이 없어서 괴로운 시간보다 돈이 없으면 어떡하지라고 걱정하는 시간이 수만 배는 더 길었습니다. 아직 일어나지도 않은 파산을 예행 연습하며 스스로를 고문하고 있었던 것이죠. 괴로움이 꼭 바깥에서만 오는 것은 아니라는 걸 마음을 들여다볼수록 알게 되었습니다. 상황보다 생각이 먼저 지옥을 만들어내는 경우가 많다는 것도요. 돈을 많이 가졌어도 이럴까봐 전전긍긍한다면 그것이 지옥이고, 돈이 부족해도 그 부족함을 인정하고 오늘 할 수 있는 일에 집중한다면 그것이 곧 극락일 것입니다. 돈에 매여 있다는 것은 돈이 내 삶의 운전대를 쥐고 흔들게 내버려 둔다는 뜻입니다. 이제는 돈이 내 마음에 들어와 주인 노릇을 하려 할 때마다 빗장을 걸어 잠깁니다. 돈은 내 삶을 돕는 심부름꾼일 뿐 내 영혼의 지배자가 될 수 없다고 선을 긋습니다. 마음이 돈으로부터 독립하는 순간 비로소 진짜 평온이 찾아옵니다. 살다 보면 예상치 못한 큰 지출이 생기기 마련입니다. 사고가 나거나 몸이 아프거나 혹은 집안에 경조사가 생길 때 우리는 당황합니다. 그럴 때면 마음이 급해지고 이 돈을 어디서 메워야 하나 하는 생각에 눈앞이 캄캄해집니다. 그럴 때 저는 일단 모든 행동을 멈추고 깊은 숨을 한번 들이마십니다. 당황해서 서두르다 보면 정작 해야 할 판단을 그르치고 돈보다 더 소중한 마음의 평정을 잃기 쉽기 때문입니다. 급해질수록 가장 먼저 해야 할 일은 더 움직이는 것이 아니라 잠시 멈추는 일입니다. 멈춰야 비로소 무엇을 잃고 있는지 보이기 때문입니다. 큰돈이 나가는 것은 분명 속상한 일입니다. 하지만 이미 벌어진 일을 되돌릴 수는 없습니다. 그 지출 앞에서 한 호흡을 멈추는 것은 돈이 나가는 길목에 서서 이것 또한 흘러가는 인연임을 인정하는 의식입니다. 돈은 나가면서도 제 역할을 합니다. 누군가를 치료하고 누군가의 슬픔을 위로하며 누군가의 새로운 시작을 돕습니다. 나가는 돈을 원망히 눈으로 보지 않고 그곳에 가서 제 몫을 다해라 하고 기꺼이 보내주는 마음, 그 한 호흡의 여유가 우리를 돈의 노예가 아닌 돈을 부리는 주인이 되게 합니다. 가까운 사이일수록 서로의 주머니 사정에 대해 쉽게 말을 얹게 됩니다. 그 돈을 왜 그렇게 썼느냐는 질타부터 그렇게 살아서 언제 돈을 모으겠느냐는 뼈아픈 충고까지, 우리는 그것을 걱정이라는 이름으로 포장하지만 사실 타인의 재정에 간섭하는 것은 그의 삶의 궤적을 내 기준에 맞춰 재단하려는 오만일 때가 많습니다. 저 또한 한때는 주변 사람들의 씀씀이를 보며 속으로 혀를 차거나 섣부른 조언을 건네며 제 우월감을 확인하려 했습니다. 하지만 정작 제 삶이 흔들려 보니 알겠더군요. 누군가에게는 낭비처럼 보이는 그 지출이 그에게는 무너지는 마음을 붙잡기 위한 마지막 보루였을지도 모른다는 사실을요. 남의 삶을 오래 들여다볼수록 정작 내가 돌보아야 할 자리는 더 비어간다는 걸 알게 되었습니다. 시선은 바깥으로 향할수록 날카로워지고 안으로 돌아올수록 차분해집니다. 타인이 돈을 어떻게 쓰든 그것은 그와 돈 사이의 인연일 뿐입니다. 그가 겪어야 할 공부이고 그가 감당해야 할 몫입니다. 남의 재정에 마음을 쓰는 순간 정작 보살펴야 할 내 마음의 밭은 황폐해집니다. 누군가의 돈 문제를 비난하거나 걱정하며 내 마음을 소란스럽게 하기보다 그저 그가 그 고비를 잘 넘기기를 묵묵히 빌어주는 것이 가장 정갈한 태도임을 깨달았습니다. 남의 주머니를 들여다보던 눈을 돌려 내 안의 빈곤함을 먼저 살피기로 했습니다. 그럴 때 비로소 타인의 삶을 있는 그대로 존중할 수 있는 넉넉함이 생겨납니다. 더 나은 미래를 꿈꾸며 정성껏 모은 돈을 한순간에 잃었을 때 우리는 단순히 돈만 잃는 것이 아닙니다. 자신의 판단력에 대한 믿음, 세상에 대한 신뢰, 그리고 그 돈을 모으기 위해 바쳤던 과거의 시간들을 한꺼번에 잃어버립니다. 상실감은 독이 되어 온몸에 퍼지고 그때 그러지 않았더라면이라는 후회는 밤마다 날카로운 칼날이 되어 가슴을 후벼냅니다. 저도 실패의 순전을 마시고 한참을 비틀거린 적이 있습니다. 잃어버린
액수보다 내가 그렇게 어리석었다는 사실이 더 견디기 힘들었지요. 하지만 며칠을 앓고 난 뒤 깨달았습니다. 이미 엎질러진 물 앞에서 울고 있는 것은 남아있는 귀한 시간마저 낭비하는 일이라는 것을요. 이미 떠난 시간의 손을 얻어도 잡히는 것은 후회뿐입니다. 아직 오지 않은 내일을 붙잡으려 해도 남는 것은 불안뿐이지요. 결국 손을 남는 것은 지금 이 순간뿐이라는 사실을 여러 번의 실패 끝에야 배웁니다. 잃어버린 돈은 이미 제 인연을 다해 떠난 것입니다. 그것을 억지로 붙잡으려 하는 것은 그림자를 잡으려는 것과 같습니다. 실패했다는 사실을 있는 그대로 받아들이고 나니 오히려 기이한 담담함이 찾아왔습니다. 돈은 사라졌지만 그 경험을 통해 얻은 뼈아픈 교훈은 내 안에 남았습니다. 이제는 무모한 욕심에 휘둘리지 않는 눈을 갖게 되었고 적은 돈의 소중함을 다시금 알게 되었습니다. 실패를 실패로 만들면 비극이지만 그것을 삶의 밑거름으로 삼으면 그것 또한 하나의 공부가 됩니다. 텅 빈 손을 가만히 내려다보며 다시 시작할 수 있는 몸이 있음에 감사할 뿐입니다. 우리는 흔히 아끼고 절약하는 것을 무조건적인 선으로 여깁니다. 하지만 가만히 그 마음을 들여다보면 지독한 인색한 뒤에 더 많이 소유하고 싶다는 또 다른 형태의 탐욕이 숨어 있는 경우가 많습니다. 돈을 쓰지 않고 모으는 행위 자체가 목적이 되어버리면 우리는 돈을 부리는 주인이 아니라 숫자를 지키는 파수꾼으로 전락하고 맙니다. 그것이 검소함인 줄 알았는데 사실은 내 주머니가 줄어드는 것에 대한 극심한 공포이자 언젠가 남들보다 더 높이 쌓아 올리고 싶다는 뒤틀린 욕망이었습니다. 쥐고만 있던 손을 조금 풀어보니 돈의 성질이 달라 보이기 시작했습니다. 움켜쥘수록 무거워지던 것이 흘려보낼 때 비로소 제 몫을 다한다는 느낌이 들었습니다. 아끼는 마음이 내 영혼을 맑게 하는 것이 아니라 타인에 대한 시기심이나 나 자신에 대한 합대로 이어진다면 그것은 이미 올바른 길이 아닙니다. 진정한 절약은 필요한 곳에 기꺼이 쓰기 위해 불필요한 것을 털어내는 것이지 그저 움켜쥐기만 하는 것이 아닙니다. 이제는 아끼는 마음속의 도살인 덕을 살핍니다. 내 인색함이 누군가의 마음을 다치게 하지는 않는지 혹은 나를 너무 메마르게 하지는 않는지 혹은 나를 너무 메마르게 하지는 않는지 돌아봅니다. 잘 쓰는 것이 잘 모으는 것보다 훨씬 더 깊은 지혜를 필요로 한다는 사실을 빈 지갑을 쥐어보며 다시금 배웁니다. 돈을 아껴 쓰는 생활이 길어지다 보면 어느덧 그것이 검소함인지 아니면 그저 잃은 것이 두려운 집착인지 헷갈릴 때가 있습니다. 검소함은 마음의 여유에서 나오지만 집착은 늘 쫓기는 기분에서 나옵니다. 같은 부족함이라도 마음의 결에 따라 전혀 다른 얼굴을 합니다. 담담하면 견딜만해지고 매달리면 그 순간부터 괴로움이 됩니다. 돈을 쓰지 않으면서도 마음이 평온하다면 그것은 지혜로운 절약입니다. 하지만 돈을 쓰지 않으면서도 머릿속으로 끊임없이 손익을 계산하고 남들의 지출을 비난하며 자신의 인색함을 정당화하고 있다면 그것은 돈에 단단히 묶여있는 상태입니다. 저도 한때는 원 한 장 쓰지 않은 나를 달력에 표시하며 뿌듯해했습니다. 그런데 그 뿌듯함 이면에는 나는 너희보다 더 잘 찾는다는 오만과 조금이라도 지출이 생기면 무너져 내리는 나약함이 공존하고 있었습니다. 돈을 쓰지 않는 행위가 나를 자유롭게 하는 것이 아니라 오히려 나를 더 좁은 감옥에 가두고 있었던 것이지요. 진정으로 쓰지 않는 법은 그것이 없어도 내 삶의 가치가 훼손되지 않음을 아는 것입니다. 돈을 쓸 때도 쓰지 않을 때도 내 마음의 파도가 크게 일렁이지 않는다면 비로소 그 구별이 된 것이라 여겨봅니다. 많은 이들이 돈이 많아야 남을 도울 수 있고 큰 돈을 내놓아야 공덕을 쌓는다고 생각합니다. 하지만 누군가에게 건네는 따뜻한 말 한마디, 고단한 산일에게 깎지 않고 건네는 잔돈 몇백 원이 때로는 수억 금의 보시보다 더 큰 울림을 줄 때가 있습니다. 돈이 없던 시절에야 비로소 알게 된 것들이 있습니다. 숫자가 없어도 건넬 수 있는 것들이 생각보다 훨씬 많다는 사실입니다. 말 한마디, 눈길 하나, 자리를 비켜주는 작은 행동들이 사람을 오래 살게 합니다. 부드러운 얼굴로 사람을 대하고 따뜻한 눈빛을 나누며 고단한 이에게 자리를 양보하는 것, 이 모든 것이 사실은 돈보다 귀한 삶의 재화들입니다. 제가 형편이 극도로 어려웠던 시절 제 마음을 일으켜 세운 것은 누군가의 거액의 기부금이 아니라 시장 비투니에서 나무를 파는 할머니가 건네냈었다는 말 한마디와 덤으로 얹어준 고추 몇 개였습니다. 적은 돈이라도 그 안에 진심이 담기면 그것은 더 이상 숫자가 아니라 생명력이 됩니다. 큰 돈을 벌어 나중에 좋은 일을 하겠다고 미루기보다 지금 당장 내 손에 있는 작은 것으로 누군가의 마음을 데워주는 일, 그것이 진정으로 돈을 공덕으로 바꾸는 연금술임을 배웁니다. 왁자지껄한 시장통이나 화려한 백화점 거리를 걷다 보면 우리의 감각은 쉴 새 없이 자극을 받습니다. 맛있는 것, 더 예쁜 것,
더 예쁜 것, 더 최신의 것들이 우리에게 손짓하며 이것만 있으면 너는 더 완벽해질 거야 라고 속삭입니다. 그 소란 속에서 중심을 잡기란 여간 어려운 일이 아닙니다. 세상의 소음은 늘 우리의 결핍을 건드립니다. 너는 아직 부족해, 너는 이것이 필요해 라고 말이죠. 하지만 그 소란스러운 시장 한복판에서 잠시 눈을 감고 숨을 골라봅니다. 아무리 소란한 곳에 있어도 마음이 한 발 물러서 있으면 중심은 쉽게 흔들리지 않습니다. 고요는 장소가 아니라 태도에서 만들어진다는 걸 사람들 틈에서 배웁니다. 사고 싶은 마음이 일어나는 것을 억지로 막을 수는 없습니다. 다만 그 마음이 일어나는 것을 구경할 뿐입니다. 아, 내 눈이 화려한 색깔에 마음을 뺏겼구나. 내 코가 고소한 냄새에 흔들리고 있구나 하고 알아차리는 순간 그 유혹들은 힘을 잃습니다. 시장을 가로지르면서도 내 지갑의 형편과 내 삶의 질서를 잊지 않는 것. 그것은 억제하는 고통이 아니라 내가 나로 온전히 존재하는 기쁨입니다. 화려한 물건들 사이를 무심히 지나쳐 집으로 돌아오는 길. 빈손이지만 가슴은 오히려 꽉 찬 느낌을 받을 때가 있습니다. 세상의 흐름에 휩쓸리지 않고 내 발로 꿋꿋이 걸어 나왔다는 그 자부심 때문일 것입니다. 때로는 내일의 수입이 막막하여 베개 밑이 축축해지는 밤이 있습니다. 이번 달은 어떻게 넘겼는데 다음 달의 물줄기는 어디서 끌어와야 할지 계산이 서지 않을 때 인간의 마음은 한없이 가늘고 날카로워집니다. 눈꺼풀 위로 행진을 하고 아직 오지 않은 가난이 미리 마중 나와 나를 겁박하곤 하지요. 하지만 가만히 지난 날을 돌이켜보십시오. 막막했던 고비마다 이름 모를 인연이 다 물줄기가 터졌고 예상치 못한 곳에서 작은 일감이 생겨 기어이 밥줄을 이어왔습니다. 내가 밤을 새워 걱정했기에 그 돈이 온 것일까요? 아니면 세상의 거대한 흐름이 나를 굶기지 않으려 잠시 내 쪽으로 굽이쳐온 것일까요? 자연은 늘 서두르지 않습니다. 때가 되면 피고 길이 열리면 흘러갈 뿐입니다. 인간만이 유독 앞당기고 재촉하다가 스스로를 지치게 만들지요. 수입 또한 흐름입니다. 내가 댐을 쌓고 거두려 한다고 해서 고이는 것이 아니고 내가 많은 바닥을 긁는다고 해서 솟아나는 것이 아닙니다. 내가 할 수 있는 정직한 수고를 다했다면 그 다음은 그저 흐름에 맡길 뿐입니다. 내일 들어올 돈이 없다고 해서 오늘의 잠까지 포기하지 마십시오. 당신이 잠든 사이에도 세상의 이치는 쉼없이 돌아가며 당신에게 닿을 인연을 빚어내고 있습니다. 수입의 흐름에 내 몸을 실어보낸다는 기분으로 오늘은 그저 무거운 눈꺼풀을 닫아봅니다. 그 흐름이 나를 어디로 데려가든 그곳 또한 내가 산을 터져낼 것입니다. 어느 때는 돈이 내 자존심이 되고 어느 때는 돈이 내 권력이 됩니다. 내 통장에 찍힌 숫자가 늘어날수록 내 목소리에 힘이 들어가고 세상이 내 발밑에 있는 것 같은 착각에 빠지기도 합니다. 반대로 그 숫자가 지워지면 나는 아무것도 아닌 존재가 된 것 같아 고개를 들지 못합니다. 하지만 고개를 들어 하늘의 구름을 보십시오. 구름이 잠시 머물며 기이한 형상을 만든다고 해서 그 구름이 하늘의 주인인 것은 아닙니다. 바람이 불면 흩어지고 비가 되어 내리면 흔적도 없이 사라집니다. 돈도 그와 같습니다. 돈을 오래 곁에 두어본 사람이라면 압니다. 그것이 영원한 주인이 아니라 잠시 들르는 손님이라는 사실요. 내가 지금 소유하고 있는 이 돈은 사실 내 것이 아닙니다. 내가 죽을 때 가져갈 수 있는 것도 아니고 내가 살아있는 동안에도 잠시 내 주머니를 거처로 삼은 것뿐입니다. 어제는 다른 사람의 손에 있었고 내일은 또 다른 이의 지갑으로 흘러들어갈 여행객입니다. 돈이 머물 때는 그저 나를 도와주러 왔구나 하고 고맙게 대접하고 떠날 때는 다른 일을 도우러 가는구나 하고 배웅하는 그만입니다. 머물다 가는 나그네에게 내 목숨을 걸고 내 영혼을 파는 일은 참으로 허망한 짓입니다. 돈은 잠시 머무는 손님일 뿐이면 할 때 비로소 돈에 휘둘리지 않는 주인의 자리를 되찾게 됩니다. 우리는 하루에도 몇 번씩 자신의 재정 상태를 평가합니다. 나는 이 나이에 왜 이것밖에 없을까? 내 형편은 왜 늘 이 모양일까 하며 스스로에게 야박한 점수를 매깁니다. 그 평가는 대개 타인과의 비교에서 시작됩니다. 남의 집 평수와 비교하고 남의 자동차 모델과 비교하며 나를 실패자의 칸에 밀어넣습니다. 하지만 인생이라는 긴 여정에서 어느 한 시점의 재정 상태가 과연 평점의 대상이 될 수 있을까요? 풍족할 때는 풍족한 대로 배울 것이 있고 부족할 때는 부족한 대로 영혼이 맑아지는 공부가 있습니다. 내려놓는 순간 삶은 훨씬 단순해집니다. 좋지도 나쁘지도 않은 상태를 그대로 받아들이는 일만으로도 마음은 한결 가벼워집니다. 재정 상태를 좋다 혹은 나쁘다라고 평가하는 그 마음을 잠시 멈춰봅니다. 그저 지금은 이런 상태구나 하고 객관적으로 바라보는 연습을 합니다. 비가 오는 날을
나쁜 날이라 하지 않고 그저 비오는 날이라 하듯 돈이 부족한 날도 불행한 날이 아니라 그저 돈이 부족한 하루일 뿐입니다. 평결을 멈추면 자책이 사라집니다. 자책이 사라지면 에너지가 모입니다. 그 모인 에너지는 나를 비난하는데 쓰이지 않고 오늘을 충실히 살아내는 힘으로 전환됩니다. 당신의 형편에 점수를 매기지 마십시오. 당신은 평가받아야 할 대상이 아니라 그저 묵묵히 삶을 지나가고 있는 존엄한 여행자입니다. 남의 주머니 사정을 짐작하며 이런저런 말을 보태는 것은 참 쉬운 일입니다. 저 사람은 돈이 많으니 저렇게 써도 되겠지라거나 형편도 안 좋은데 왜 저런 소비를 할까 하며 남의 삶의 잣대를 들이대곤 합니다. 하지만 그 사람이 짊어진 삶의 무게나 그 지출이 그의 영혼에 어떤 의미를 갖는지는 오직 그 자신만이 알 수 있는 영역입니다. 타인의 삶을 재단하는 데 쓰던 힘을 거두어들이면 그제야 내 삶을 돌볼 여백이 생깁니다. 누군가의 부유함을 시기하거나 누군가의 궁핍함을 동정하는 일은 결국 내 마음을 비교라는 독극물에 담그는 일과 같습니다. 부러움이 깊어지면 내 삶이 초라해 보이고 얕잡아보는 마음이 들면 내 오만함이 커집니다. 이제는 타인의 경제적 상황을 보게 될 때 그저 저분은 저런 인연 속에 있구나 하고 덤덤히 지나치는 연습을 합니다. 그가 비싼 차를 타든 소박한 밥상을 차리든 그것은 그가 감당해야 할 몫이며 그가 겪어내야 할 삶의 공부입니다. 남의 재정을 재단하던 그 날카로운 눈을 거두어 나 자신을 비추는 거울로 삼을 때 비로소 내 삶의 결핍도 남의 시선으로부터 자유로워질 수 있습니다. 살다 보면 누군가에게 빚을 지기도 하고 감당하기 어려운 도움을 받기도 합니다. 그 빚은 때로 돈보다 무거운 마음의 채무가 되어 우리를 짓누릅니다. 도움을 준 일을 마주할 때마다 작아지는 기분, 언제 이 은혜를 갚을 수 있을까 하는 초조함이 고마움을 오히려 부담과 미안함으로 바꿔버리곤 하지요. 하지만 도움을 주고받는 것 또한 거대한 인연의 그물망 안에서 일어나는 일입니다. 도움을 주고받는 일에는 생각보다 많은 감정이 얽혀 있습니다. 하지만 그것을 너무 무겁게 쥐고 있으면 인연마저 숨이 막히게 합니다. 이 말은 빚을 갚지 말라는 무책임한 소리가 아닙니다. 도움을 받은 사실에 너무 매몰되어 스스로를 비하하거나 미안함에 사로잡혀 인연을 멀리하지 말라는 뜻입니다. 누군가 나를 도왔다면 그것은 그가 전생에 나에게 진 빚을 갚는 것일 수도 있고 혹은 내가 나중에 또 다른 누군가에게 베풀어야 할 공덕을 미리 당겨가는 것일 수도 있습니다. 미안함 때문에 고개를 숙이기보다 지금의 고마움을 가슴 깊이 새기고 내가 처한 현실을 묵묵히 살아내는 것이 진정으로 보답하는 길입니다. 빚이라는 이름의 무거운 돌덩이를 마음 한구석에 얹어두고 자신을 괴롭히던 일을 멈추던 날 저는 비로소 진심으로 고맙습니다라고 말할 수 있었습니다. 갚아야 할 것은 돈이지 당신의 존엄이 아닙니다. 형편이 어려워지면 자꾸만 좋았던 시절을 복귀하게 됩니다. 지갑이 두툼했던 때, 돈 걱정 없이 사람들을 대하던 때, 가지고 싶은 것을 손에 넣던 그 풍요로움의 감각을 기억하며 지금의 초라함을 견디려 하죠. 하지만 과거의 풍요를 그리워할수록 지금 내 손에 든 소박한 것들은 더욱 보잘것없어 보일 뿐입니다. 기억은 자꾸 뒤를 붙잡고 걱정은 앞을 끌어당기지만 실제로 발을 딛고 서 있는 곳은 언제나 지금뿐입니다. 지나간 풍요는 꿈속의 잔치와 같습니다. 깨고 나면 입안에 남은 맛은 없고 허기만 더할 뿐이죠. 풍요로웠던 기억을 붙잡고 있는 것은 현재의 결핍을 더 쓰라리게 만드는 독이 됩니다. 그때의 나도 나였고 지금의 나도 나입니다. 어느 날 저녁 김 하나에 밥을 싸 먹으며 예전에 화려했던 식탁을 떠올리다 멈췄습니다. 그리고 지금 입안에 맴도는 쌀밥의 단맛에 집중해 보았습니다. 그리움을 흘려보내니 지금 이 소박한 끼니가 나를 살리고 있다는 엄연한 사실이 보였습니다. 풍요를 그리워하는 마음을 놓아버린 자리에 지금 이 순간 내가 누릴 수 있는 작은 안원함이 깃들었습니다. 젊은 날에는 돈이 영원한 힘인 줄 알았습니다. 쌓아두면 쌓아둘수록 든든한 방패가 되어 늙지 않게 해주고 아프지 않게 해주고 영원히 세상의 중심에 서 있게 해줄 줄 알았지요. 그래서 보이지 않는 미래를 위해 오늘의 시간을 아낌없이 팔아 숫자를 모으는데 현안이 되곤 했습니다. 그런데 한 해, 두 해 세월이 쌓이고 거울 속에 얼굴이 낯설어질 때쯤 돈에도 유효기간이 있다는 것을 깨달았습니다. 맛있는 음식을 먹어도 예전처럼 즐겁지 않고 좋은 옷을 입어도 낡아가는 몸을 가릴 길이 없으며 무거운 지갑보다 가벼운 발걸음이 더 그리워지는 때가 오더군요. 손에 쥔 것이 아무리 많아 보여도 결국 남는 것은 많지 않습니다. 삶은 처음부터 끝까지 가볍게 다녀가는 여정에 가깝습니다. 돈이 제 역할을 다할 수 있는 시기는 생각보다 짧습니다. 내가 그것을 누릴 수 있는
기운이 있을 때 내가 누군가의 손을 잡아줄 따뜻한 온기가 남아있을 때가 바로 돈의 전성기입니다. 움켜쥐기만 하다가 정작 서보지도 못하고 2년이 다 해버린다면 그토록 애지중지 모았던 숫자들이 다 무슨 소용이겠습니까? 이제는 돈을 모으는 것보다 어떻게 잘 흘려보낼까를 생각합니다. 나이가 든다는 것은 소유의 목록을 줄여가는 과정임을 받아들입니다. 내 주머니가 가벼워질수록 영혼은 더 가벼운 날개를 달 수 있다는 것을 저무는 노후를 바라보며 나직이 읊조려 봅니다. 그때 그 주식을 사지 않았더라면, 그때 그 계약을 하지 않았더라면 하는 후회는 밤마다 찾아오는 불청객입니다. 잃어버린 돈보다 나를 더 괴롭히는 것은 어리석은 선택을 했던 과거에 나를 향한 매서운 채찍질이지요. 스스로를 멍청하다거나 한심하다거나 하긴 찍으며 이미 지나버린 시간을 현재로 끌어와 끊임없이 고통을 되새긴질합니다. 하지만 그때의 당신은 그 선택이 최선이라고 믿었을 뿐입니다. 당신을 해치려 했던 것이 아니라 어떻게든 더 잘 살아보려 애쓰다가 길을 잘못 들었을 뿐입니다. 과거의 선택이 지금의 나를 전부 규정하지는 않습니다. 오늘의 나는 어제와 다른 방향을 택할 수 있는 사람입니다. 과거의 당신을 용서해 주십시오. 이미 충분히 대가를 치렀고 충분히 아파했습니다. 그 잘못된 선택마저도 당신이라는 사람을 빚어가는 과정의 일부였습니다. 잃어버린 돈은 수업료였다고 생각하고 그 자리에 남은 쓰라린 지혜만을 챙겨 앞으로 나아가면 됩니다. 후회라는 쇠사슬을 발목에 감고 있으면 지금 당신 앞에 놓인 새로운 기회조차 보지 못하게 됩니다. 당신을 탓하던 그 차가운 목소리를 이제는 거두어 주십시오. 비바람이 불어야 땅이 단단해지듯 당신의 실패도 결국은 당신을 더 깊고 단단한 사람으로 만들어줄 것입니다. 지인의 집들이를 다녀오거나 창밖으로 번쩍이는 고층 아파트의 숲을 바라볼 때면 기이한 패배감이 밀려옵니다. 누군가는 저 넓은 거실에서 안락을 누리는데 나는 왜 이 좁은 방 한 칸을 벗어나지 못하나 싶어 마음이 한없이 쪼그라듭니다. 벽지는 누렇게 뜨고 찬장은 낮게만 느껴지는 그 순간 집은 안식처가 아니라 나의 빈공함을 증명하는 감옥이 됩니다. 그러나 가만히 생각해보면 우리가 머무는 데 필요한 공간은 그리 넓지 않습니다. 대궐 같은 집에 살아도 잠잘 때 놓을 자리는 한 평이면 족하고 아무리 화려한 식탁도 내 배가 부르면 그뿐입니다. 집이 좁아서 근심이 생기는 건 아니라는 생각을 종종 하게 됩니다. 넓은 평수가 평온을 보장해주지는 않습니다. 금지를 한 방에서도 불안에 떠는 이가 있고 낡은 오두막에서도 달빛을 벗삼아 평화롭게 잠드는 이가 있습니다. 진짜 넓혀야 할 것은 아파트의 평수가 아니라 내 안의 공간입니다. 네, 마음의 창을 넓게 열면 좁은 방 안에도 우주가 들어옵니다. 비좁은 형편을 탓하느라 마음의 평수마저 줄이지 마십시오. 당신이 지금 머물고 있는 그곳이 어디든 당신이 정갈하게 마음을 닫고 앉아있다면 그곳이 세상에서 가장 장엄한 궁전입니다. 돌이켜보면 제 삶의 절반은 괜찮아 보이는 나를 연기하는 무대였습니다. 통장이 비어갈수록 목소리는 더 컸고 속이 타들어갈수록 겉으로는 여유로운 미소를 지었습니다. 체면이라는 낡은 외투를 벗으면 당장이라도 세상이 나를 무시할 것 같아 그 무거운 껍데기를 참아 내려놓지 못했습니다. 불안을 숨기기 위해 썼던 에너지는 정작 문제를 해결할 힘마저 앗아갔습니다. 남들의 눈에는 그럴듯한 가장 유능한 동료로 보였을지 모르지만 혼자 남은 방 안에서 마주하는 나는 껍데기만 남은 헛기비였습니다. 체면은 나를 지켜주는 방패가 아니라 내 숨통을 조이는 밧줄이었습니다. 이제야 그 세월이 얼마나 고단했는지 그리고 그 어려운 시기 얼마나 부질없었는지 고백하며 긴 한숨을 내뱉어봅니다. 성공이란 늘 더 높은 숫자와 더 넓은 공간을 의미했습니다. 남들보다 앞서가는 것, 더 비싼 것을 소유하는 것이 곧 인생의 승리라고 믿어 의심치 않았죠. 그런데 어느 안개자욱한 아침 문득 이런 생각이 들었습니다. 내가 쫓는 이 성공의 끝을 알았습니다. 내가 쫓는 이 성공의 끝에는 무엇이 있는가? 끝내 도달한다. 한들 그때의 나는 웃고 있을까? 철석같이 믿어온 기준이 흔들리기 시작하자 그동안 보이지 않던 것들이 보였습니다. 아침 햇살에 반짝이는 찻잔의 온기, 가족의 무사한 잔드심, 그리고 무엇보다 돈 때문에 나를 미워하지 않아도 되는 마음. 이 소박한 평화가 어쩌면 세상이 말하는 화려한 성공보다 더 얻기 힘든 진짜 성공일지도 모른다는 사실. 그 흔들리는 아침에 비로소 깨달았습니다. 돈은 무서운 힘을 가졌습니다. 그것은 우리의 환경뿐만 아니라 우리의 정체성까지도 잠식하려 듭니다. 재정이 흔들리면 나라는 존재 자체가 실패작처럼 느껴지고 돈이 없으면 나의 취향도 꿈도 신념도 모두 무의미해 보입니다. 돈 문제라는 거대한 소용돌이 속에서
나 자신을 지켜내는 것은 결코 쉬운 일이 아닙니다. 제가 찾은 방법은 돈의 문제와 나의 존재 사이에 명확한 선을 긋는 것이었습니다. 지금 내 주머니는 비어있지만 내 영혼의 품격까지 비어있는 것은 아니다라고 매일 아침 스스로에게 일러주었습니다. 돈은 상황일 뿐 나 자신이 아닙니다. 상황에 휘둘려 나를 비하하지 않는 것, 그 단단한 마음에 중심을 잡는 것이야말로 돈의 파도에 휩쓸리지 않고 나로 살아남는 유일한 길이었습니다. 모든 지출을 장부로 묻고 미래의 변수까지 완벽하게 계산해내려던 강박이 있었습니다. 재정을 통제해야 내 삶이 안전해질 거라 믿었기 때문입니다. 하지만 돈은 살아있는 생물처럼 늘 제 통제를 벗어났습니다. 억지로 움켜쥐려 할수록 모래알처럼 빠져나가는 숫자를 보며 저는 늘 패배감을 느꼈습니다. 어느 순간 그 통제의 손을 놓아보았습니다. 무조건 아껴야 한다거나 이만큼은 벌어야 한다는 날카로운 다짐 대신 흐름을 관찰하는 쪽을 택했습니다. 통제하려 들지 않으니 아이러니하게도 돈을 대하는 태도가 유연해졌습니다. 숫자의 변동에 일희일비하지 않고 부족하면 부족한 대로 남으면 남는 대로 그 상태를 덤덤히 받아들이는 여유가 생겼습니다. 삶은 통제하는 것이 아니라 통과하는 것임을 비워진 통장을 보며 배운 날이었습니다. 타인의 성공 신화는 늘 제 가난을 더 도드라져 보이게 하는 배경이었습니다. 누군가 주식으로 거액을 벌었다거나 부동산으로 자산가가 되었다는 소식은 축하보다는 나는 왜 저러지 못했나 하는 자책으로 돌아오곤 했지요. 부러움은 독이 되어 제 일상을 잠식했고 제가 가진 작은 행복들조차 초라한 찌꺼기로 만들어버렸습니다. 하지만 이제는 압니다. 남의 성공은 그가 걸어온 인연의 결과일 뿐 제 삶의 가치를 깎아내리는 잣대가 아님을요. 그가 넓은 바다를 항해하고 있다면 저는 저만의 작은 시냇물을 따라 걷고 있을 뿐입니다. 남의 밭에 핀 화려한 꽃을 보느라 내 발밑에 핀 풀꽃을 짓밟지 않기였습니다. 타인의 성취에 마음을 빼앗기지 않으니 비로소 제가 걷는 이 소박한 길이 다시 보이기 시작했습니다. 이자 계산, 세금, 투자 수익률, 그리고 얽히고 설킨 부채의 실타래. 돈 문제는 늘 머릿속을 복잡한 미로로 만들었습니다. 복잡하게 생각할수록 정답은 멀어지고 불안만 덩치를 키웠지요. 그 미로 속에서 길을 잃고 헤매다 지친 날 저는 모든 계산기를 덮고 문제를 단순하게 쪼개보았습니다. 결국 돈의 핵심은 들어오는 만큼 살고 나가는 것에 감사하는 것이었습니다. 수많은 금융 용어와 복잡한 수식 뒤에 숨겨진 공포를 걷어내니 제가 오늘 해결해야 할 일은 그저 밥 한 끼의 평화와 내일의 작은 수고뿐이었습니다. 문제를 단순화하자 마음의 근육이 살아났습니다. 엉킨 실타래를 한꺼번에 분류하지 않고 오늘 내 눈앞에 놓인 실 한 가닥만 정직하게 잡아당기기로 했습니다. 삶은 생각보다 단순했고 돈 걱정 또한 그 단순함 속에서 비로소 작아졌습니다. 돈이 부족할 때 찾아오는 감정은 흔히 불안이라는 이름으로 뭉뚱그려집니다. 하지만 가만히 그 속을 들여다보니 제 안에는 두 가지의 서로 다른 어둠이 섞여 있었습니다. 걱정하는 생존의 불안과 돈이 없으니 내 존재 자체가 텅 비어버린 것 같은 영혼의 공허함이었습니다. 가난은 불편한 환경일 뿐인데 저는 그것을 제 내면의 빈곤함과 혼동했습니다. 돈이 채워지지 않는다고 해서 마음의 공간까지 기어들 필요는 없었습니다. 돈으로 채울 수 없는 공허를 돈으로 메우려 했던 지난날의 착각을 걷어내고 나니 경제적 결핍 속에서도 정신의 풍요를 가꿀 수 있다는 희망이 보였습니다. 불안은 대책을 세워 다독이고 공허는 책 한 권과 사색으로 채우며 두 마음의 경계를 분명히 나누기 시작했습니다. 풍족할 때는 가진 것들의 이름을 하나하나 나열하며 사랑하고 싶었습니다. 하지만 형편이 여의치 않아지고 나서야 진짜 소중한 것들은 굳이 말로 설명할 필요가 없다는 사실을 알게 되었습니다. 낡았지만 내 몸을 포근히 감싸주는 이불, 정갈하게 닦인 수저, 그리고 좁은 방 안에 비추는 오후의 햇살. 이것들은 숫자로 환산되지 않기에 더 이상 남과 비교할 대상이 아니었습니다. 누군가에게 보여주기 위한 화려함이 사라진 자리에 오직 나만이 느낄 수 있는 은밀하고도 깊은 충만함이 차올랐습니다. 이것만으로도 충분하다는 깨달음은 밖으로 외치는 함성이 아니라 내면에서 잔잔하게 퍼지는 미소였습니다. 소중함은 소유의 크기가 아니라 그것을 바라보는 시선의 깊이에서 완성된다는 것을 비로소 알게 된 순간이었습니다. 우리는 늘 수익이라는 결과에 목을 맵니다. 투자를 하든 일을 하든 내가 기대한 만큼의 숫자가 돌아오지 않으면 실패한 인생이라며 스스로를 비난합니다. 저 역시 통장 잔고라는 결과값이 제 행복의 성적표라고 믿었습니다. 하지만 결과는 제 의지만으로 통제할 수 있는 영역이 아니었습니다. 이제는 과정의 정직함에 마음을 두기로 했습니다.
오늘 내가 흘린 땀, 돈을 대하는 단정한 태도, 그리고 무리한 욕심을 부리지 않은 절제, 그 과정에 충실했다면 결과가 어떻게 나오든 그것은 우주의 몫으로 남겨두는 법을 연습했습니다. 결과에 대한 집착을 내려놓으니 아이러니하게도 돈을 버는 행위 자체가 덜 고통스러워졌습니다. 숫자에 일희일비하지 않는 태도야말로 재정적 파도 위에서 중심을 잡는 가장 단단한 닻이 되어주었습니다. 재정적인 압박이 여전함에도 불구하고 어느 날 문득 집안에 흐르는 공기가 달라졌음을 느꼈습니다. 예전 같으면 고지서 한 장에 가슴이 철렁하고 가족들에게 날카로운 말을 내뱉었을 텐데 이제는 그저 묵묵히 숫자를 받아들이고 담담하게 찬물을 올립니다. 요동치던 마음이 가라앉으니 비로소 생활의 결이 보이기 시작한 것입니다. 내면에 혐오는 단순히 생각에 머물지 않고 제 손길이 닿는 곳마다 스며들었습니다. 정갈하게 기어든 옷까지 깨끗하게 닦인 방바다, 그리고 마저 앉은 이의 눈을 온전히 바라봐주는 여여. 돈이 해결해주지 못한 일상의 구멍들을 마음의 평온이 메우고 있었습니다. 상황은 바뀐 것이 없으나 내가 바뀌니 삶의 풍경이 바뀌었습니다. 혐오는 얻어내는 결과가 아니라 매 순간 내가 선택하는 태도임을 생활 속에서 증명해 나가는 시간들이었습니다. 객관적인 부채, 양이나 수입의 크기는 크게 강해지지 않았습니다. 여전히 매달 돌아오는 결제일은 무겁고 노후의 숫자는 막막합니다. 그런데 신기하게도 예전만큼 숨이 막히지 않습니다. 걱정거리가 줄어든 것이 아니라 그 걱정을 담아내는 제 마음의 그릇이 조금 더 넓어졌기 때문입니다. 좁은 마음일 때는 작은 동전 소리에도 온 세상이 무너지는 것 같았지만 마음을 넓게 펼치니 돈 문제는 그저 넓은 바다에 던져진 작은 돌멩이 하나에 불과했습니다. 파문은 일지만 바다를 집어삼키지는 못합니다. 돈의 결핍을 나라는 존재 전체의 위기로 받아들이지 않고 인생이라는 긴 여정의 한 부분으로 수용하게 된 것입니다. 걱정을 밀어내려 애쓰기보다 걱정이 머물 자리를 넉넉히 내어주니 오히려 걱정이 힘을 잃고 조용히 곁에 머물다 흘러갑니다. 저는 오랫동안 얼마가 있어야 평온해질까를 계산하며 살았습니다. 하지만 억만금을 가져도 불안에 떠는 이가 있고 단순한 수입으로도 돼지처럼 넉넉하게 사는 이가 있다는 사실을 비로소 가슴으로 이해하게 되었습니다. 평온의 열쇠는 통장 잔고의 자릿수가 아니라 내가 돈과 맺고 있는 관계의 태도에 있었습니다. 돈을 신으로 모시거나 원수로 여기지 않고 그저 삶을 돕는 도구로 대하는 담백한 태도. 이 태도가 바로 재정적 자유의 시작이었습니다. 숫자에 휘둘려 자존감을 팔지 않고 부족함 속에서도 정갈함을 잃지 않는 것. 그 단단한 태도를 갖추고 나니 비로소 외부의 풍파에 흔들리지 않는 진짜 평온이 찾아왔습니다. 행복은 숫자의 합계가 아니라 삶을 대하는 나의 정직하고 의연한 자세에서 피어나는 꽃이었습니다. 우리는 무언가를 더 소유해야만 자유로워질 수 있다고 믿습니다. 더 넓은 평수, 더 높은 수익, 더 든든한 보험이 나를 세상의 위협으로부터 해방해 줄 것이야 여겼지요. 하지만 돌이켜보니 제가 가장 자유로웠던 순간은 무언가를 손에 넣었을 때가 아니라 반드시 가져야 한다는 집착을 내려놓았을 때였습니다. 내 주머니에 든 것이 적어도 그것에 매달리지 않으니 세상이 더는 두렵지 않았습니다. 남과 비교하며 스스로를 갉아먹던 욕심을 내려놓고 보이지 않는 미래에 대한 과도한 통제욕을 내려놓으니 비로소 나에게 돋친 듯 마음이 가벼워졌습니다. 자유는 가득 채워진 창고가 아니라 텅 비어 있어도 당당할 수 있는 마음의 여백에서 시작된다는 것을 그 가벼운 발걸음 속에서 비로소 깨달았습니다. 돈만 있으면 모든 고민이 마술처럼 사라질 줄 알았습니다. 하지만 돈으로도 메울 수 없는 불안이 있었고 숫자로도 치유되지 않는 관계의 상처들이 있었습니다. 해결되지 않은 금전적 난제들 앞에서 밤을 지새우며 고통스러워하던 어느 날 저는 깨달았습니다. 상황이 해결되기를 기다리기보다 해결되지 않은 상황을 견디지 못하는 제 마음을 먼저 다독여야 한다는 사실을요. 상황은 여전히 안개 속이었지만 마음이 먼저 이대로도 괜찮다며 짐을 내려놓았습니다. 돌이 풀지 못한 매듭을 마음의 수용이 먼저 풀어버린 셈입니다. 문제가 사라진 것은 아니었으나 그 문제를 대하는 제가 달라지니 더는 그것이 독이 되지 않았습니다. 삶의 난관을 정면으로 돌파하는 힘은 지갑에서 나오는 것이 아니라 현실에 있는 그대로 껴안은 마음의 용기에서 나옵니다. 세상에서 가장 비싼 침대에 누워도 마음이 지옥이면 불면의 밤을 보낼 수 없고 거친 보리밥을 먹어도 마음이 천국이면 그 맛이 꿀과 같습니다. 수많은 숫자를 쫓아 숨 가쁘게 달려온 그때 제가 발견한 진리는 결국 모든 가치의 종착역은 내 마음의 평화라는 사실이었습니다. 억만금을 준다 해도 불안과 바꿀 수는 없습니다. 이제 저에게
최고의 자산은 통장에 찍힌 숫자가 아니라 비바람이 쳐도 크게 일렁이지 않는 고요한 심장입니다. 세상의 풍파에 휩쓸리지 않고 스스로를 평온하게 유지할 수 있는 능력, 그것이야말로 그 어떤 경제적 위기 속에서도 결코 파산하지 않는 나만의 유일하고도 영원한 재산입니다. 하루가 저뭅니다. 성취가 없어도 통장의 잔고가 획기적으로 늘어나지 않았어도 오늘 하루 내게 허락된 공간에서 이 몸을 누일 수 있다는 사실이 눈물겹게 고맙습니다. 더 가지지 못해 안달복달하던 마음을 접고 지금 내 손에 쥐어진 작은 것들에 시선을 맞춥니다. 따뜻한 이불 한 채, 나를 불러주는 이름들, 그리고 오늘을 무사히 버티는 나 자신의 수고. 이 평범한 풍경들이 사실은 얼마나 지키기 어려운 기적이었는지 새삼 느낍니다. 부족함을 세는 대신 가진 것을 축복하며 눈을 감습니다. 내일의 걱정은 내일의 태양에게 맡기고 오늘 내가 누린 이 소박한 안식에 온 마음을 다해 감사하며 평온한 잠 속으로 빠져듭니다. 읽긴 여전히 끝에서 고백합니다. 제 삶에서 결핍은 완전히 사라지지 않았습니다. 여전히 아껴야 하고 여전히 미래는 불투명하며 여전히 세상은 돈의 논리로 돌아갑니다. 그러나 분명한 변화가 하나 있습니다. 그 부족함을 바라보는 제 마음에서 괴로움이 서서히 걷히고 있다는 사실입니다. 부족함은 삶의 조건일 뿐 내 존재의 불행이 아님을 알게 되었습니다. 돈이 적다는 사실과 내가 불행하다는 사실 사이의 연결고리를 끊어내고 나니 결핍 속에서도 웃을 수 있고 가난 속에서도 존엄할 수 있게 되었습니다. 숫자는 여전히 저를 시험하지만 저는 더는 그 시험지의 정답을 적으려 애쓰지 않습니다. 부족한 채로도 충분히 아름다울 수 있다는 믿음, 그 믿음 하나로 저는 오늘도 묵묵히 그러나 아주 평화롭게 저만의 길을 걸어갑니다.